우리 청주는 모든 스탠다드가 서울입니다. 청주 분들의 눈높이는 서울이에요. 눈높이가. 1일 생활권이 아니라 2시간 생활권입니다. 가능하잖아요. 한나절도 안 되는 생활권이에요. 예. 그러니까 뭐 교육 수준부터 보고 듣고 먹고 쓰는 거 다 눈높이가 서울입니다. 서울에서 뜨는 브랜드들이 있어요. 그게 곧 시간이 가면 청주에서 뜬다. 가만 있어보자. 흥덕구 가경동 쪽에 서울 브랜드 아파트 가서 네. 이름이 거기가 뭐라고? 뭐 I자도 이야, 있고 막- 뭐 G자도 아니, 있고 막 많이 있습니다. 되게 좁혀지는 느낌이 네, 드는데 네. 박 교수님 지금 신 교수님 하신 말씀 네. 동의하십니까? 저는 전적으로 동의합니다. 아 전적으로 네, 동의해요? 네. 전적으로? 뭐 다른 의견은 다른 의견이 낼 수 있겠지만 예. 지금 말씀하신 거 저도 전적으로 동의하는 게 청주뿐만 아닙니다. 도시가 발전을 하려면 저도 뭐 바둑은 못 두지만 공간에 대한 부분을 많이 생각을 하거든요. 예. 발전의 가능성이 어느 정도 있냐, 예. 그리고 인접되는 지역과 어떻게 만날 것이냐. 물론 지금 우리가 어떤 도시에 대한 얘기를 할 때는 뭐 5년, 10년 얘기는 아닙니다. 넓게는 뭐 50년, 100년을 보고 얘기를 네. 하거든요. 네. 근데 우리가 지도를 딱 놓고 보면 청주 같은 경우는 발전의 가능성이 있는 데가 북쪽밖에 없습니다. 서쪽. 네, 네, 서북서쪽이죠. 딱 네, 보이잖아요. 그러니까 오창 쪽이에요. 아. 오창 쪽으로 계속 축이 발전이 되고 전체적으로 퍼질 수밖에 없는 구조이고 과거도 보면요, 우리 청주의 중심지에서도 보면 서쪽으로 발전을 해왔어요. 지역적인 특성 때문에 그럴 수밖에 없습니다. 예. 그리고 더군다나 지금 같은 경우 산업단지가 어떻게 보면 시의 뭐냐 그림상으로 볼 때는 거의 뭐 한 4분의 1 정도로 이렇게 분할하는 느낌이거든요. 예, 예. 그러면 그 주변 지역으로 발전이 당연히 할 수밖에 없겠죠. 그러다 보니까 교수님 말씀하신 거에 전적으로 좀 동의를 하고요. 예. 또 브랜드에 대한 얘기도 저도 그렇습니다. 이게 우리가 뭐 논문이나 이런 거 보면 아파트의 뭐 주거 입지 특성에 관한 연구 이런 거 보면 대부분 제일 먼저 나오는 게 초등학교예요. 그렇죠. 네, 초품화. 초품화라 그래서 가장 그거를 아파트의 1순위로 쳐줍니다. 예. 그거는 브랜드도 다 이길 정도로 세요. 아하. 네, 근데 아하. 그 다음에 나오는 게 브랜드거든요. 아. 근데 최근 들어서 말씀하신 것처럼 브랜드에 대한 중요도가 좀 더 커지는 것 같아요. 아, 그래요? 네, 뭐 여러 가지 이유가 있겠지만 그래도 아무래도 경험이 많고 시공을 많이 해본 업체의 어떤 아파트들 그런 것들이 살기에 좋다라 이거죠. 그리고 주변 어떤 시설이나 조경 이런 것도 좀 많이 차이가 좀 날 수 있거든요. 그러다 보니까 브랜드를 당연히 선호할 수밖에 없는데 초등학교에 대한 부분이 예전보다는 좀 선호도가 좀 떨어지고 그래요? 브랜드에 대한 부분이 조금 더 올라가고 있다. 이렇게 자, 판단할 수 아파트 있습니다. 브랜드 평판 지수라는 게 계속 발표되고 있어요. 아파트 브랜드 평판 네네, 지수요? 리얼하게 지금 현재 나와 있는 가장 최근 브랜드에서 힐스테이트, 자이, 프루지오, 롯데, 막 나온다. 막 캐슬, 나온다. 더샵, 레미안, 이편한 세상 요 순서입니다. 아, 지금 말씀하셨어요. 요게 순위예요, 순위. 이게 빨리 가가지고 어떻게 알아? 그래서 오. 요게 이제 수도권에서 특히나 이제 강세를 보이는 브랜드들이에요. 물론 약간의 순위는 그때그때 바뀌긴 합니다. 예. 근데 1, 2, 3등 잘 안 바뀌어요, 생각보다. 이거 시청자분들 계속 다시 돌려보고 자, 돌려보고. 제가 이제 이게 서울 수도권 동조화 현상으로 간다고 그랬죠. 아하, 브랜드에 예, 대한 예. 동조화. 그러면 이 중에서 아직 지역에 진출하지 않은 브랜드도 있고 그러네, 좀 낯선 지역에서 것도 있고. 아마 낯선 브랜드가 생각보다 많을 겁니다. 여러 개 있는 아파트죠. 네, 우리 이제 익히 이름은 들었지만 과연 청주 이런 게 있나 어허. 하는 거 있을 거예요. 맞아요. 그럼 청주에서 지금 뜨고 있는 중에 여기 지금 제가 들은 랭킹에 없는 아파트들도 꽤 있죠. 지금 비싸게 잘 분양되는데 오. 그러면 이걸 길게 물론 새 아파트일 때의 선호도죠, 사실은. 아하, 예. 그래서 이런 부분을 집중해서 다시 보셔라. 시청자분들께서요. 네. 지금 이미 이제 뚜껑 열고 얘기하셨으니까 요 하나만 좀 더 여쭤볼게요. 다들 어설프게 알고 계신 건 있을 거예요. 왜냐면 네. 브랜드의 새 아파트가 비싸잖아요. 그래서 그 옆에 있는 네. 그 옆에 있는 약간 브랜드가 조금 떨어지는 요런 아파트 경쟁력이 있을까? 왜냐면 다 주머니 사정이 좋은 거는 아니기 때문에 어떻게 합니까? 없습니다. 없어요. 네, 없습니다. 무조건이다. 우리가 똘똘한 한 채가 왜 나왔겠습니까? 박 교수님도 같은 생각이십니까? 동의합니다. 원탑만 기억하지 세컨 티어들 2등, 3등 기억하지 못해요. 1등만 오히려 열등감, 상대적 비교 이런 네. 것 때문에 더 스트레스만 받습니다. 오히려요? 네. 이야, 예전 어떤 코미디에서 1등만 기억하는 더러운 세상. 그런데 아파트도 마찬가지라고요. 이건 경제 논리이기 때문에 어쩔 수 없습니다. 아, 교수님도 그렇게 생각하시고. 이야,